Hello， 大家好，今天和大家分享一个不需要烤箱也能做的焦糖鸡蛋布丁。首先准备一个奶锅，倒入30毫升的水，100克细砂糖，小火煮，过程中不需要搅拌，水分会逐渐蒸发，糖浆开始冒泡泡。糖浆颜色变深至枣红色后熄火，马上倒入26毫升的水，那么焦糖就做好啦。把焦糖倒入小碗中，薄薄一层就好。将400毫升的牛奶、和60克的细砂糖倒入锅中，煮至沸腾备用。碗里打4颗鸡蛋，把蛋液打散，一点一点地加入牛奶，边倒边搅拌。然后把蛋液过筛，把蛋液均匀地倒入小碗里，盖上一层锡纸或保鲜膜，扎几个小孔。锅中烧水，水开后转中小火蒸15分钟。蒸好晾凉后放进冰箱冷藏。要吃的时候再拿出来脱模。用刀沿着碗边划一圈。上面盖一个盘子，倒扣出来。焦糖鸡蛋布丁就做好啦。Someday we will talk all night of all that we've been through. No more tears, no more sorrows, only your brightest smile. Someday we will laugh all night about our hardest times. Until then we'll
tight. 如果喜欢这支影片的话，记得点赞和订阅我的频道哦。我们下一个视频见，拜拜。